진기천, 명기천을 사랑하시는 상록원 가족 여러분 반갑습니다. 또 건강에 관심을 갖고 이 프로를 경청하시는 모든 분들 반갑습니다. 이번 시간에는 진기천, 명기천을 복용하시면서 호전 반응으로 기침 과래가 나오는 경우가 있습니다. 왜 그런 현상이 일어나는지를 말씀드리겠습니다. 먼저 그 점을 이해하기 위해서는요, 이 우리의 폐를 구성하는 폐포에 대해서 이해할 필요가 있습니다. 아시는 것처럼 폐는요, 우리가 호흡하는 산소를 폐포라는 곳에 보관해서 우리 몸으로 폐포의 겉에 있는 모세혈관이 산소를 흡입을 해서 가져갑니다. 그리고 이산화탄소를 받아서 배출하는 역할을 합니다. 그런데 이제 이 폐포가 한 3억에서 5억 개 정도 된다고 하는데, 이 사람이 살다 보면 여러 가지 우리 몸에 바이러스나 또는 세균이나 그런 찌꺼기 같은 것들이 폐로 들어갑니다. 그래서 폐에 들어가서 폐에 들어갔는데 이것이 우리 몸으로 들어가면 큰일 나지 않습니까? 그래서 여기 폐포 벽에 이 찌꺼기들이 다 붙습니다. 예. 그래서 이 찌꺼기들이 붙은 상태가 되는데, 그때 이제 이 찌꺼기들이 배출되는 과정에서 기침 가래를 합니다. 그러니까 이 기침이라는 건요, 여러분 이 진기천, 명기천을 복용하시면서 기침할 때는 열이 대부분 없습니다. 그러니까 감기가 아닌 거죠. 감기가 아닙니다. 그러니까 감기약 드실 필요가 없습니다. 근데 이제 기침하다 보면 조금 지나면 가래가 좀 나오기 시작할 겁니다. 처음에는 아마 아주 단단한 가래들, 끈적끈적한 가래들이 막 나오는데 어떤 분들은 깜짝 놀라기도 합니다. 왜냐하면 내 몸속에서 왜 이런 지저분한 게 이렇게 많이 나오는지 놀라는 경우도 있는데, 어쨌든 그런 가래들이 계속 밖으로 나오게 됩니다. 그렇게 가래들이 나오고 나중에는 이제 좀 묽은 그런 가래들도 뱉어낼 수 있습니다. 그러면 이 가래들은 왜 나오는 겁니까? 예, 그 폐포 사이에 붙어 있는 이런 찌꺼기들, 여러 가지 우리 몸에 들어가서는 안 될 그런 찌꺼기들이 폐포 사이를 이렇게 막고 있는데, 이 폐포 사이에 이 찌꺼기들이 많으면 산소 공급이 안 됩니다. 산소 공급이 안 되면 우리 몸의 전체에 건강에 심각한 영향이 오죠. 그래서 우리 인체는요, 자동으로 혈액순환이 잘 되면, 그래서 피가 건강하면, 그러면 자동적으로 폐포를 감싸고 있는 모세혈관에서 건강한 피를 통해서 이 폐를 회복시키는 기능을 하게 됩니다. 그렇게 해서 그런 회복 과정을 통해서 폐 쪽에 있는 이물질들이 계속 가래 형태로 배출되게 돼 있습니다. 이렇게 해서 우리 몸은 다시 산소 공급이 잘 되고 폐가 아주 건강이 좋아지게 되는 상태를 유지할 수 있습니다. 현대의학에서는요, 이 폐포에 붙어있는 이런 찌꺼기들이 많이 있으면 폐질환이 오고 그로 인해서 심각하다는 걸 잘 압니다. 그렇지만 현재 이 폐포에 붙어있는 그런 이물질들, 그런 좋지 않은 환경을 조성하는 이물질들을 제거하는데 특별한 방법은 아직 모른다고 합니다. 그렇지만 지금 들으신 것처럼 우리가 소화기 장기가 좋아지면서 건강한 피가 생성이 돼서 폐 쪽으로 가게 되면, 그러면 이제 우리 폐는 살아나기 위해서 그런 가래 형태로 이물질들을 내뿜는다는 것을 이해하시게 되셨을 겁니다. 그러니까 여러분들이 기침 가래해도 놀라셔야 됩니까? 그렇지 않죠. 그냥
좀 가래를 뱉어내시고 시간이 좀 지나가시면 점점 여기가 안정이 될 겁니다. 그래서 아주 호흡이 나중에는 아주 편안하게 도움이 될 겁니다. 물론 그 과정에서요, 여러분들이 이렇게 기침을 많이 하고 가래를 많이 뱉어내면 조금 몸이 힘이 듭니다. 그렇지만 진기천, 명기천을 복용한 상태였다면 아마 그렇게 깔아지지는 않을 겁니다. 아마 지쳐서 깔아지지는 않을 겁니다. 견딜만 할 겁니다. 그렇지만 여러분들이 주의하실 것은 좀 그럴 때 잘 좀 쉬시고요. 그리고 좋은 음식 좀 드십시오. 그렇게 해서 몸이 훨씬 더 회복이 빨라지게 하실 수 있겠습니다. 이런 사실들을 통해서 여러분들이 몸이, 특히 폐가 회복되는 것을 스스로 경험하시기 바라겠습니다. 이번 시간은 이것으로 마치겠습니다.